ދިވެހިރާއްޖޭގެ އެންމެ މަތީ އަދުލު އިންސާފް ގާއިމްކުރާ ފަނޑިޔާރުގެ ސުޕްރީމް ކޯޓްގެ ފަނޑިޔާރުންގެ އަދަދު ހަތަކުން ފަހަކަށް ތިރިކުރުމަށް ރައްޔިތުން މަޖިލީހަށް އައްޑޫ ސިޓީ މަރަދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝަރީފް ހުށައެޅުއްވި ހުށައެޅުމަށް ތާއީދު ނުކުރުމަށް އެމްޑީޕީގެ ގައުމީ ހިންގާ ކޮމިޓީން ނިންމައިފި. ފުލުހުން ހިންގި ހާއްސަ އޮޕަރޭޝަނެއްގެ ދަށުން މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ ފުލުހަކާ ސިފައިންގެ ދެމީހުން ހައްޔަރުކޮށްފައިވާކަމަށް ފުލުހުން ބުނެފި. އޭޝިއާ ޕެސިފިކް ބިޒްނަސް ފޯރަމްގަ ބައިވެރިވެވަޑައިގަތުމަށް ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ފުރާވަޑައިގެންފި. އަލިފްދާލުން ކޮންމެ އަހަރަކުވެސް އެއްފަހަރު ބާއްވާ މި ފޯރަމަކީ ވިޔަފާރިއަށް ހާއްސަކޮށްގެން ވިޔަފާރިވެރިންނާ ސިޔާސީ ފަރާތްތައް ހިމެނޭ ގޮތަށް ބާއްވާ ފޯރަމެއް. ރައީސް ނަޝީދު ފުރާވަޑައިގެންފަނީ އެ ބައްދަލުކުރެއްވުމުގަ ތަހުގީގު ކުރެއްވުމަށް. ދެކުނު އޭޝިޔާގެ ސަރަހައްދީ އެއްބާރުލުމާ ބެހޭ ޖަމުޢިއްޔާ ސާކްގެ ޚާރިޖީ ވަޒީރުންގެ ބައްދަލުވުން ނޭޕާލްގެ ވެރިރަށް ކަތަމަންޑޫގަ މިއަދު ބާއްވައިފި. މިއަދު ޚާރިޖީ ވަޒީރުންގެ މި ބައްދަލުވުމުގަ މާދަމާއިން ފެށިގެން ދެ ދުވަހުގެ މުއްދަތަކަށް ކަތަމަންޑޫގަ ބާއްވާ 18 ވަނަ ސާކް ސަމިޓްގެ އެޖެންޑާ ފައިނަލް ކޮށްފައިވޭ.